นิจจาพังเฒ่า จนนานย่านสั่นขึ้นไปนั่งสวรรค์เทิงไอ้ดอกจงคุณนะ ในตอนนี้เอง อาจารย์มาเถิงให้เพิ่งโพธิญาณเจ้า ข้าน้อยเป็นคนเฒ่าสูง คนตายย้อนไข้ป่า อย่าให้ตายย้อนหมา เวทนาแน่ถอนยามฮ้อนให้ผ่อนคลาย ในขณะนั้นเจตบุตรหลวงย้ายมาฮอดที่ได้ยินเสียง จึงไวเปลี่ยนเตรียมยิงกงธนูเด้อตรงเป้า เล็งใส่อกพังเฒ่าไม้เสียวให้หมดหมดตาพังกอดหน้าไว้เอาอกแง่ดอกใส่แก้ม โอ้ย อย่ายิงเด้อ อย่ายิงมาทางเด้อ โอ้ย ตาย ตาย กูตายฟังนี่แล้วเนาะ บัดนี้เนาะ มันก็ต้มไปสองขีดอยู่ ฮอดซะแล้วเด้อเนาะ อกแง่ดอกใส่แก้มนะ กูต้องตายคักแน่ ต้องลองลวกให้มันกลัว ต้องใส่ปัญญาคุ้มเฮ็ดให้สมจริงแก่ สิออกงัวหรือออกก้อย สิน้องก้อยเด็ดขาด ฮ้องตวาดว่า เฮ้ย เฮ้ย เศร้า อย่าฟ้าวเย็น หยุด หยุดซะก่อน อย่าฟ้าวเย็น หยุด อยู่นิ่งซะก่อน บักตาขาว ฟังเรื่องเล่าซะก่อน แม่อย่าสู่แนวมาทางเพีย เบิ่งให้ดีบักตาไอ้ กูเป็นไผมึงฮู้บ่ บักบ้านนอกตาโก กูนี่ล่ะเป็นทาสใส่พญาธาตุดอกพาน อีตาพราหมณ์ลาวฉลาดโยมพ่อโยมแม่ มาเจอหมานายพรานหุ้มสิกัดแล่นขึ้นต้นไม้ นายพรานเจตบุตรได้ยินเสียงหมาออกมาเบิ่ง มันเห่าหยัง เห่างัวเห่าช้างอยู่ไสน้อ ว่าทำไง บ่เห็น เหลียวซ้ายเหลียวขวา เหลียวขึ้นทั้งเทิงว่าแม่นแห้ง พอได้ตาพรานเจตบุตรก็เห็นตาพราหมณ์อยู่ปลายไม้สิยิง ด้วยความฉลาดของตาพราหมณ์ชูโชค คิดหยังบ่ออก ซอกหยังบ่พ้อ แม่ใหญ่เอ้ย จับได้บั้งปลาแดก นางมิตรตาแต่งให้ไปกินนำทาง บั้งปลาแดก บั้งไม้ไผ่นะ จับงัดออกมาตั๋วตาพรานเจตบุตรว่า นี่เด้อ กูนี่เป็นทาสใช้พญาธาตุพราหมณ์เมือง ตั๋วว่าบั้งปลาแดกน่ะเป็นบั้งสาร ว่าพระเจ้าพ่อศรีสนไชยใส่ให้กูนี่ไปเชิญพระเวสพะนะ พะนะ ตั๋ว พรานเจตบุตรก็เลยหลงเชื่อโยมพ่อโยมแม่ ในตอนนี้ หยุดอยู่นิ่ง หยุดสาก่อนบักตาขาว ฟังเรื่องเล่าสาก่อนแม่ อย่าสู่แนวทางเด เบิ่งให้ดีบักตาไว้ กูเป็นไผมึงฮู้บ่ บักบ้านนอกตาโก กูนี่ล่ะเป็นทาสใช้พญาธาตุดอกพาน คันมึงเว้าบ่รู้เรื่อง เจ็บตัวโคตรต้องสิบหาย สู้ยังตายละมึง โทษประหารยิงเป่า คนจังโกแม่นตายเฒ่า แต่ยังกล้าแกล้ง หมดประเทศเขตแค้นหานกล้ากะแม่นกูนี่แล้ว มึงอยู่ป่ายังบ่ฮู้ กูสิบอกให้เอาบุญ องค์จอมคุณพระสันดรจากนครแหลมบาน กูนี่ละสิไปเชิญท่าน เชิญขึ้นในกับเต้า กูนี่ละสิไปเชิญตอนเต้าดอกกับเขาสู่นครนะ กูจึงได้รีบร้อนนำราชสารตามบัญชาพระสนไชยด่วนสิไปเร็วฮอน มึงอย่าฮ้อนหาเรื่อง เบิ่งเอาสาบังตาเตะ หยิบเอาบั้งปลาแดกงัดเงา งัดเงาสู้อ้างในย่านขวาง นายพรานได้ฟังตลอดตัว ขออภัยเนาะตาท่านหลานคงบ่ฮู้ฮ้อง ยอมผูกหมามัดไว้หาไม้ดอกตายคืนนะ ขึ้นไปข้าละว่าเอิ้นเชิญมานั่งน้ำป่าใส สารจั่งสิซีดเอาไฟให้ดอกเทื่อเดียวนะ เดี๋ยวนายพรานกล้าขอสมมาบังป่าแดง ตามังเฒ่ายิ้มแนบหน้ายุ่มยุ่มโพงพื้นคักกะใจ เอ้ย บักบัวเอ้ย บักบัวเอ้ย โพงพื้นคักกะใจ นี่ล่ะเนาะ นี่ล่ะเนาะโยมเนาะ เพิ่นบอกไว้ ไผฉลาดทันคุณ มีเหตุผลปัญญาย่อมเสี่ยวตัวคนเด้อ ถ้าว่าจนปัญญาใส่ดำเนินไปถูกต้อง เอาตัวรอดเป็นยอดดี คนฉลาดยกโป้ คนโง่เป็นเหยื่อเขานะ เขาตาฟังลิงและเห็นสู่ประเด็นที่ตานเด้อ เสียงนายพรานอ้อยเว้าให้เนาเนาอีกจักว่า ต่างให้ล้านช่วงใส่ที่เกินล่วงดอกพันตา นะ หลานสิไปเที่ยวนาสมันพามาถวาย ยามกระสายสารพัดกินสูกินเต็มเป สิกินกวางหรือกินเก่ง มีแนวใดบุญอยากฝากใส่ถุงหน้าอย่างทางหน้าเราอยู่กินนะ คำได้ฟังตลอดสิ้นอยากกินหลายน้ำลายเหี่ย มื้อนี้เป็นตาแซ่บเนาะวะ มื้อนี้เนี่ยมันเป็นตาแซ่บเนาะวะ เอ้ย คันสิอยู่โดนไปมันสิเห็นบังบ่ได้ เพราะกูอยู่แม่มันเลยว่ะ ทั้งย่านตายมันเขาเห็นปลาแดกกองโย